আমি আসতাছি তোমার মনের ভিতরে বাবু। জানগো আপনার কথা মনে পড়লে আমি ছোট ছোট হাসি, কারণ আপনি যেন অনেক ভালোবাসি। যদি সত্যি জানতে চাও তোমাকে চাই, তোমাকে চাই। এই দেখ তোকে ভাবি লাগি ভাবি। फोन बजा पैसे वाला सीन नहीं है रॉन्ग नंबर, फोन बजा एक्स वाला सीन है फिर रॉन्ग नंबर। शॉर्ट हुआ मेरे के लगाते तुम 100 नंबर, शॉर्ट हुआ तेरे पे लगाते हम।